శ్రీ గురుభ్యో నమః. శ్రీ శివసహస్రనామ స్తోత్రం 61వ శ్లోకం నుండి 65వ శ్లోకం వరకు నేర్చుకుందాం. గండలి గండలి మేరుధామాచ మేరుధామాచ దేవాధి దేవాధి పతిరేవచ పతిరేవచ అధర్వశీర్ష అధర్వశీర్ష సామాస్య సామాస్య ఋక్సహస్రామితే క్షణః ఋక్సహస్రామితే క్షణః. గండలీ మేరుధామాచ గండలీ మేరుధామాచ దేవాధిపతిరేవచ దేవాధిపతిరేవచ అధర్వశీర్ష సామాస్య అథర్వశీర్ష సామాస్య ఋక్సహస్రామితే క్షణః ఋక్సహస్రామితే క్షణః. గండలీ మేరుధామాచ దేవాధిపతిరేవచ గండలీ మేరుధామాచ దేవాధిపతిరేవచ అథర్వశీర్ష సామాస్య ఋక్సహస్రామితే క్షణః అథర్వశీర్ష సామాస్య ఋక్సహస్రామితే క్షణః. గండలీ మేరుధామాచ దేవాధిపతిరేవచ అథర్వశీర్ష సామాస్య ఋక్సహస్రామితే క్షణః. 62వ శ్లోకం. యజుః యజుః పాదభుజో పాదభుజో గుహ్యః గుహ్యః ప్రకాశో ప్రకాశో జంగమస్తథా జంగమస్తథా అమోఘార్థః అమోఘార్థః ప్రసాదశ్చ ప్రసాదశ్చ అభిగమ్యః అభిగమ్యః సుదర్శనః సుదర్శనః. యజుః పాదభుజో గుహ్యః యజుః పాదభుజో గుహ్యః ప్రకాశో జంగమస్తథా ప్రకాశో జంగమస్తథా అమోఘార్థః ప్రసాదశ్చ అమోఘార్థః ప్రసాదశ్చ అభిగమ్యః సుదర్శనః అభిగమ్యः సుదర్శనः. యజుః పాదభుజో గుహ్యః ప్రకాశో జంగమస్తథా యజుః పాదభుజో గుహ్యః ప్రకాశో జంగమస్తథా అమోఘార్థః ప్రసాదశ్చ అభిగమ్యः సుదర్శనः అమోఘార్థః ప్రసాదశ్చ అభిగమ్యः సుదర్శనः. యజుః పాదభుజో గుహ్యః ప్రకాశో జంగమస్తథా అమోఘార్థః ప్రసాదశ్చ అభిగమ్యः సుదర్శనः. 63వ శ్లోకం. ఉపకారః ఉపకారః ప్రియః ప్రియః సర్వః సర్వః కనకః కనకః కాంచనచ్ఛవిః కాంచనచ్ఛవిః నాభిర్ నాభిర్ నందికరో నందికరో భావః భావః పుష్కరస్థపతిః పుష్కరస్థపతిః స్థిరః స్థిరः. ఉపకారః ప్రియः సర్వः ఉపకారः ప్రియः సర్వः కనకః కాంచనచ్ఛవిః కనకः కాంచనచ్ఛవిః నాభిర్నందికరో భావः నాభిర్నందికరో భావः పుష్కరస్థపతిः స్థిరः పుష్కరస్థపతిः స్థిరः. ఉపకారः ప్రియः సర్వः కనకः కాంచనచ్ఛవిः ఉపకారः ప్రియः సర్వः కనకः కాంచనచ్ఛవిः నాభిర్నందికరో భావः పుష్కరస్థపతిः స్థిరः నాభిర్నందికరో భావः పుష్కరస్థపతిः స్థిరः. ఉపకారः ప్రియः సర్వः కనకः కాంచనచ్ఛవిः నాభిర్నందికరో భావः పుష్కరస్థపతిः స్థిరः. 64వ శ్లోకం. ద్వాదశస్త్ర ద్వాదశస్త్ర అసనశ్చాద్యో అసనశ్చాద్యో యజ్ఞో యజ్ఞో యజ్ఞసమాహితః యజ్ఞసమాహితః నక్తం నక్తం కలిశ్చ కలిశ్చ కాలశ్చ కాలశ్చ మకరః మకరः కాలపూజితః కాలపూజితः. ద్వాదశస్త్రాసనశ్చాద్యో ద్వాదశస్త్రాసనశ్చాద్యో యజ్ఞో యజ్ఞసమాహితః యజ్ఞో యజ్ఞసమాహితః నక్తం కలిశ్చ కాలశ్చ నక్తం కలిశ్చ కాలశ్చ మకరః కాలపూజితః మకరః కాలపూజితః ద్వాదశస్త్రాసనశ్చాద్యో యజ్ఞో యజ్ఞసమాహితః ద్వాదశస్త్రాసనశ్చాద్యో యజ్ఞో యజ్ఞసమాహితః నక్తం కలిశ్చ కాలశ్చ మకరః కాలపూజితః నక్తం కలిశ్చ కాలశ్చ మకరః కాలపూజితః ద్వాదశస్త్రాసనశ్చాద్యో యజ్ఞో యజ్ఞసమాహితః నక్తం కలిశ్చ కాలశ్చ మకరః కాలపూజితః. 65వ శ్లోకం. సగణో సగణో గణకారశ్చ గణకారశ్చ భూతవాహన భూతవాహన సారథిః సారథిః భస్మశయో భస్మశయో భస్మగోప్తా భస్మగోప్తా భస్మభూతః భస్మభూతః తరుర్గణః తరుర్గణః. సగణో గణకారశ్చ సగణో గణకారశ్చ భూతవాహన సారథిః భూతవాహన సారథిః భస్మశయో భస్మగోప్తా భస్మశయో భస్మగోప్తా భస్మభూతస్తరుర్గణః భస్మభూతస్తరుర్గణః. సగణో గణకారశ్చ భూతవాహన సారథిః సగణో గణకారశ్చ భూతవాహన సారథిః భస్మశయో భస్మగోప్తా భస్మభూతస్తరుర్గణః భస్మశయో భస్మగోప్తా భస్మభూతస్తరుర్గణః. సగణో గణకారశ్చ భూతవాహన సారథిః భస్మశయో భస్మగోప్తా భస్మభూతస్తరుర్గణః.